น้อมระลึกเถิงยังองค์สมเด็จพระผู้มีพระภาคเจ้า พระองค์นั้น ตลอดจ๋นเถิงพระสัทธรรมคำสอน และพระอริยสงฆ์สาวก ขององค์สมเด็จพระผู้มีพระภาคเจ้าพระองค์นั้น โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร และขอเจริญพร มายังป้อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า โยมป้อโยมแม่ ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามดึกก่อนนอน ทางสถานีวิทยุ เพื่อการศึกษา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่ง วัดฝายหิน โดยความเมตตาธรรม ของท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้ โดยความเคารพอย่างยิ่ง ศรัทธาญาติโยม โยมป้อโยมแม่ วันเวลาผ่านไป เป๋นสิ่งตี้คนเฮานั้น บางครั้งบางคราวเฮาก็มีความหวาดสะดุ้ง ในวันเวลาตี้มันผ่านไป ก่อหื้อเกิดแห่งความ มีความวิตกกังวล สิ่งตี้มันเกิดขึ้น หลายอย่างหลายประก๋านตวยกั๋น จะเป๋นความวิตกกังวล เหตุก๋ารณ์ภัยธรรมชาติ เหตุก๋ารณ์โรคระบาดต่างๆ ตลอดจ๋นเถิงมีความวิตกกังวล กั๋วพลัดพราก คือว่าหมดลมหายใจ๋ โดยก๋านตี้เฮาบ่ได้เตรียม เฮาบ่ได้บอก บ่ได้กล่าว บ่ได้สั่งเสีย ต่างๆ นานาเกิดขึ้น แต่สิ่งเหล่านี้เป๋นสิ่งตี้คนเฮานั้น ต๋ามหลักของหลักธรรมตางพระพุทธศาสนา หรือว่าหลักธรรมของพระพุทธเจ้า ก็คือ อย่ามีความประมาทนั่นเอง เป๋นสิ่งตี้ดีตี้สุดในชีวิต ในก๋านดำเนินชีวิตของคนเฮานั่นเอง บางสิ่งบางอย่างนั้น เฮาก็จะต้องมีก๋านเรียนรู้เพื่อหื้ออยู่กับความเปลี่ยนแปลงของบนโลกใบนี้หื้อได้ และเป๋นสิ่งตี้คนเฮานั้น จะควรตรึกตรองอยู่เสมอว่า หลักตี้พึ่งพิงตางด้านจิตใจ๋ เหนืออื่นใด บ่มีหลักธรรมเท่ากับธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้พระพุทธองค์นั้นได้แนะนำและแนวตาง ก๋านตี้เฮาจะบ่ตกอยู่ในใต้อำนาจของกิเลสตัณหาต่างๆ หื้อเฮานั้นดำรงชีวิตของเฮาอย่างมีสติ อย่างมีความเข้าใจ๋ในสิ่งตี้มันเกิดขึ้น โยมป้อโยมแม่ บางครั้งบางคราว เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า กำว่าพยาธิ เป๋นสิ่งตี้คนเฮาก็บ่สามารถตี้จะหลีกเลี่ยงได้ และโรคแห่งกำว่า รังแห่งโรคร่างกายของคนเฮานั้น มันตั้งอยู่ในแห่งความเสื่อม มันจะเริ่มเสื่อมไปทีละเล็กทีละน้อย มันมาเยี่ยมเยียนของเฮา ถ้าเฮาอู้แหมประก๋านนึ่งก็คือเป๋นกำว่าพญามัจจุราชก๋านเกิดขึ้นนั่นเอง ศรัทธาญาติโยมตังหลาย และแหมประก๋านนึ่งตี้พระพุทธองค์นั้นได้นำหลักธรรมเกี่ยวตี้เป๋นหลักธรรมตี้จะทำหื้อคนเฮานั้นบ่ก้าวหน้า หรือว่าจะทำหื้อเฮานั้นบ่สามารถตี้จะก้าวเดินต่อไปสู่แห่งความว่านิพพาน หรือว่าสู่แห่งความสุขนั่นเอง ธรรมตั๋วนี้ตี้มันเป๋นตั๋วฉุดรั้งบ่หื้อเฮาเดินนั้นก้าวหน้า ก็คือหลักธรรม ก็คือหลักธรรมตี้กำว่านิวรณ์ตังห้านั่นเอง ก็คือมีกำว่ากามฉันทะ ความพอใจ๋ในกามคุณตังห้า พยาบาท ความโกรธ ความอาฆาต ความพยาบาทต่างๆ ถีนมิทธะคือความง่วงเหงาหานอน ประก๋านตี้สี่ก็คือ อุทธัจจะกุกุจจะ ความฟุ้งซ่านและความรำคาญใจ๋ ประก๋านตี้ห้านั้นก็คือวิจิกิจฉา ความลังเลและสงสัย ผลแห่งก๋านประพฤติปฏิบัตินั่นเอง ในหลักธรรมนี้ศรัทธาญาติโยมตังหลาย มีอยู่ครั้งนึ่ง ครั้งในพุทธกาล พระองค์นั้นได้สนทนา ได้ทรงสนทนาธรรมกับพระเจ้าปเสนทิโกศล ในเนื้อความนี้ก็จะอู้ย่อๆ หื้อโยมป้อโยมแม่นั้นได้เข้าใจ๋ง่าย พระองค์นั้นได้ตรัสกับพระราชา ก็คือพระเจ้าปเสนทิโกศล ว่า ดูก่อนมหาบพิตร บุรุษหนึ่งกู้หนี้ นำไปประกอบการงาน เมื่อการงานของเขาสำเร็จ มีกำไร สำหรับเลี้ยงลูกเมีย เขาคิดว่า เมื่อก่อนเรากู้หนี้มาประกอบการงาน บัดนี้การงานของเราสำเร็จแล้ว เราใช้หนี้หมดแล้ว มีกำไรสำหรับเลี้ยงลูกเมีย เขาพึงได้ความประโมทย์และโสมนัส เพราะความไม่มีหนี้เป็นต้นเหตุ โสมนัสแปลว่าความดีอกดีใจ๋ เด้อโยมป้อโยมแม่ แหมประก๋านตี้สอง พุทธองค์ก็บอกว่า ดูก่อนมหาบพิตร บุรุษหนึ่งเจ็บป่วย บริโภคอาหารไม่ได้ ไม่มีกำลัง ต่อมาเขาหายจากโรคนั้น บริโภคอาหารได้และมีกำลัง เขาคิดว่าเมื่อก่อนเราเจ็บป่วย บริโภคอาหารไม่ได้ ไม่มีกำลัง บัดนี้เราหายแล้ว เราพึงได้ประโมทย์และโสมนัส เพราะความไม่มีโรคเป็นต้นเหตุ ดูก่อนมหาบพิตร บุรุษหนึ่งถูกจองจำในเรือนจำ ต่อมาเขาพ้นโทษจากจองจำนั้น เขาคิดว่าเมื่อก่อนเราอยู่ในเรือนจำ บัดนี้เราพ้นจากจองจำแล้ว โดยสวัสดีไม่มีภัย เราพึงได้ประโมทย์และโสมนัส เพราะความพ้นจากจองจำนั้นเป็นต้นเหตุ มหาบพิตร บุรุษหนึ่งเป็นทาส เขาพึ่งตัวเองไม่ได้ ต่อมาพ้นจากความเป็นทาส เป็นไทแก่ตัว เขาคิดว่าแต่ก่อนนั้นเราเป็นทาส บัดนี้พ้นจากความเป็นทาส เป็นไทแก่ตัว ไปไหนได้ต๋ามชอบใจ๋ เฮาเถิงได้ประโมทย์และโสมนัส เพราะความเป๋นไทยเป๋นเหตุ ดูก่อนมหาบพิตร บุรุษนึ่งเดินทางไกลอันกันดาร หาอาหารยาก มีภัยเฉพาะหน้า ต่อมาบรรลุเถิงหมู่บ้านอันเกษมปลอดภัยโดยสวัสดี เขากึ๊ดว่าเมื่อก่อนเฮาเดินทางทุรกันดาร มีภัยเฉพาะหน้า บัดนี้เฮาป๊นกันดารนั้นแล้ว เฮาพึงได้ประโมทย์และโสมนัส เพราะเถิงสถานตี้อันปลอดภัยนั้นเป๋นเหตุ ดูก่อนมหาบพิตร ภิกษุพิจารณาเห็นนิวรณ์ห้าตี้ยังละไม่ได้ เหมือนก๋านเป๋นหนี้ เป๋นโรค เหมือนเรือนจ๋ำ เหมือนความเป๋นทาส เหมือนทางทุรกันดาร และพิจารณานิวรณ์ห้าตี้ตนละได้แล้ว เหมือนความไม่มีหนี้ เหมือนความไม่มีโรค เหมือนก๋านป๊นจากเรือนจ๋ำ เหมือนความเป๋นไทย และเหมือนสถานตี้ปลอดภัย อันนี้มาจากพุทธวจนะจากสมัญญผลสูตร เกี่ยวกับก๋านเรื่องเปรียบเทียบนิวรณ์นั่นเอง โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า แม้กระทั่งจีวิตของคนเฮาก็ต๋าม ถ้าเฮากึ๊ดในก๋านตี้เฮาจะทำในสิ่งใดก็ต๋าม มันก็มีตั๋วกำว่า ฉุดรั้งจิตใจ๋ของเฮานั้น บ่หื้อทำดี ทำบุญกุศลต่างๆ โดยบางครั้งบางคราวมันก็มีความอ้างอยู่มากมาย ก็หมายเถิงกำว่าจิตใจ๋ของเฮานั้นแหมฝ่ายนึ่ง ตี้มันก่อเกิดแห่งความทะเลาะวิวาทกั๋นเกิดขึ้น โยมป้อโยมแม่ ในสิ่งนี้ ในธรรมบทนั้นเรียกว่ากรัชกาย ก็คือเหมือนกับว่าเป๋นตั๋วเงาแหมตั๋วนึ่ง ก็คือจิตของเฮานั่นเอง หรือว่าเสียงตี้ในหัวตี้มันทะเลาะวิวาทเกิดขึ้นนั่นเอง ศรัทธาญาติโยม โยมป้อโยมแม่ จะหันหลายอย่างหลายประก๋านตวยกั๋น เกี่ยวกับกำว่า ในกามคุณตังห้า ศรัทธาญาติโยม กามคุณตังห้า เป๋นตั๋วต้นเหตุ ตี้ทำหื้อคนเฮานั้น บ่เดินไปก้าวหน้า กามคุณตังห้า ศรัทธาญาติโยมตังหลาย ตี้เฮาฮู้กั๋นอยู่ ว่ากามคุณห้าก็คือรูป เสียง กลิ่น รส ตี้เฮานั้นได้เรียนฮู้ ได้หัน เพราะว่าก๋านป๊นแห่งกำว่านิวรณ์ตังห้านั้น มันยากแสนยากอยู่มากมาย มันยากแสนยากตี้คนเฮานั้นจะหลุดป๊นบ่วงแห่งมารตั๋วนี้นั้นได้ กามคุณตังห้านั้น ก็มีกำว่ารูป เสียง กลิ่น รส โผฏฐัพพะ ก็คือความสัมผัสนั่นเอง โยมป้อโยมแม่ ในครั้งนึ่งนั้น จะหันได้ว่า พุทธองค์นั้น ได้โดนมาคันธียะปริพาชก ได้กล่าวว่าพระพุทธองค์นั้นเป๋นผู้กำจัดซึ่งความเจริญ ในตี้ของพราหมณ์ ในโรงไฟของพราหมณ์ผู้นึ่ง แต่พระพุทธองค์นั้นบ่อยู่ เสด็จไปบิณฑบาต ศรัทธาญาติโยมตังหลาย ในโรงไฟของวัชระพราหมณ์ ก็ประมาณนี้ ตี้จ๋ำจื้อได้ ก็คือพราหมณ์คนนึ่ง ได้ ผู้เป๋นผู้มีความเลื่อมใส ในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ภารวัชระพราหมณ์ ก็คือเป๋นบุคคลตี้เปิ้นว่าโรงปู๋ชาไฟ ก็คือปู๋ชาไฟ ปู๋ชาไฟ เป๋นก๋านปู๋ชาพระเจ้า ในศาสนาของพราหมณ์นั้นเอง และพราหมณ์ผู้นี้ก็มีความเลื่อมใส ก็ได้ปูราดหญ้าคา หรือว่าปูราดด้วยหญ้า ในโรงไฟ บังเอิญมากันตยะปริพาชกนั้น มาเหลือบหันว่านั่นเป๋นตี้นอนของใผ เหมือนกับเป๋นตี้นอนของสมณโคดม แล้วก็บอกว่าเป๋นสิ่งตี้เป๋นอัปมงคล เพราะสมณโคดมนั้นเป๋นผู้ก๋ำจัดแห่งความเจริญ ก็หมายถึงว่าเป๋นผู้บ่สร้างความเจริญนั้นเอง แต่พระพุทธองค์นั้นได้ไปเสด็จบิณฑบาตห่างไก๋ แล้วก็ปิ๊กมาหลังเวลาฉันเพล ศรัทธาญาติโยมตังหลาย ก็โดยนั่งพักผ่อนตี้ปื๊นต้นไม้ร่มเงาสาขา แต่พุทธองค์นั้นมีปาฏิหาริย์ได้ยินเสียงก๋านสนทนา ทั้งปริพาชกและพราหมณ์ แล้วก็ได้ฟังเรื่องราวต่างๆ พอกลับมานั้น มากันตยะก็จะได้ทูลอู้จ๋าว่าแต่เจ๊านี้ มีมากันตยะปริพาชกนั้น มากล่าวถามว่าอย่างนี้ แล้วบังเอิญนั้น ปริพาชกคนนี้ก็อยู่ในโรงไฟใก้ๆ หั้นเหมือนกั๋นนั้นเอง ถ้าเฮาอู้เป๋นภาษาบ้านเฮาก็ว่า ใค่อยากฮู้เรื่อง ก็ไปถามเจ้าตั๋วเอง ก็หมายถึงว่า ถ้าอยากจะฮู้เรื่อง ทูลถามพระพุทธองค์เอง เมื่อมากันตยะได้ฮับปากว่า ถ้าเฮาปะสมณโคดมแล้ว เฮาก็จะถามว่า พระสมณโคดมเป๋นผู้ก๋ำจัดซึ่งความเจริญ บ่สร้างความเจริญหื้อกับสังคมต่างๆ ศรัทธาญาติโยมตังหลาย พุทธองค์นั้นเมื่อเสด็จมาถึงตี้โรงไฟนั้น ก็ได้ประทับนั่งอยู่บนตี้ตังภริยะพราหมณ์ตี้ได้เตรียมอาสนะอะหยังไว้หื้อเรียบร้อย และก็พุทธองค์นั้นก็ได้ถามว่า พราหมณ์มากันตยะนั้นได้อู้จ๋าถามเกี่ยวกับเรื่องตั๋วของเฮาแม่นก่อ ถ้าเฮาอู้เป๋นภาษาจาวบ้านเนาะ ศรัทธาญาติโยมตังหลาย พราหมณ์ผู้นั้นก็บอกว่า แม่นนะ พระองค์ฮู้ได้ใด ก็คือหมายถึงว่าพระองค์เป๋นผู้มีเหตุแห่งคำว่า เหนืออัศจรรย์ เหนือแห่งความเป๋นมนุษย์ ได้ยินหูด้วยหูทิพย์ของพระพุทธองค์เอง แล้วก็ได้ฮ้องมากันตยะ และก็ได้พุทธองค์นั้นได้สนทนาธรรมกับมากันตยะ ว่ามากันตยะ เธอนั้นได้ถาม ได้บอกว่าเฮานั้นเป๋นผู้ก๋ำจัดความเจริญจริงหรือไม่ มากันตยะก็บอกว่า ถูกต้องพระเจ้าข้า ก๋านตี้เฮานั้นเป๋นผู้ก๋ำจัดความเจริญ เฮายอมฮับเป๋นจริง ก็คือหมายถึงว่าเฮาก๋ำจัด ก็คือก๋านสำรวมอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮานั้นเอง เพื่อบ่หื้อกามคุณตังห้านั้นเข้ามาโจมตี๋ในจิตใจ๋ของเฮานั้นได้ มาคันธียะนั้นก็ได้ฟังอย่างก๋านสนทนาธรรมเช่นนี้ พุทธองค์นั้นก็ได้บอกไว้ว่า ถามอู้จ๋าไปว่า มาคันธียะ ทวดา ผู้มีนางอัปสรแวดล้อม เธอว่าเป๋นผู้มีความสุขหรือไม่ กับเศรษฐีผู้มั่งมีในเมืองมนุษย์ มีข้าทาสบริวาร เป๋นผู้มีความสุขหรือไม่ เป๋นผู้มีความสุขอย่างแท้จริงหรือไม่ มาคันธยะบอกว่าเป๋นผู้หาความสุขอย่างแท้จริงนั้นบ่ได้ พุทธองค์นั้นก็บอกว่า นี้ก็คือก๋านสำรวมอินทรีย์ทั้งหกนั้น เป๋นตั๋วนำมาเพื่อบ่หื้อเกิดแห่งความว่ากามคุณทั้งห้าได้ โยมพ่อโยมแม่ ก็เป๋นสิ่งตี้คนเฮาจะหันได้ว่ากามคุณทั้งห้า คนเฮานั้น เฮามาอู้เถิงเพียงแค่ข้อแรก ก็คือ เรียกว่ากามฉันทะ ความพึงพอใจ๋ในกามคุณ ฉันทะก็คือความพอใจ๋ โยมพ่อโยมแม่ เฮาจะหันได้ว่า เฮาได้ยินเสียงก็ต๋าม เฮาได้หันรูปก็ดี เฮาได้อู้ได้จ๋า ได้สัมผัสทางด้านร่างก๋าย ถ้าเฮาสัมผัสในสิ่งตี้เฮาถูกต้อง ตี้เฮาชอบใจ๋นั้น มันก็ปรุงแต่ง เรียกว่าสังขารในตั๋วขันธ์ห้านั่นเอง เมื่อมันปรุงแต่งแล้วมันก็มีความชอบอกชอบใจ๋ตั๋วจิตตั๋วใจ๋ของเฮานั่นเอง นี่แหละก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า คนเฮานั้นส่วนใหญ่ เฮาจะตวยจิตตวยใจ๋ของเฮานั่นเอง เพราะว่าจิตใจ๋ของเฮาหรือว่าความนึกกึ๊ดของคนเฮานั้น ชอบในรูปตี้สวยงาม ชอบฟังเสียงตี้ไพเราะ ชอบสัมผัสสิ่งตี้อ่อนนุ่ม ชอบลิ้มรสในของตี้มันอร่อยและถูกใจ๋ ชอบดมกลิ่นตี้มีกลิ่นหอม ดอกไม้นานาพันธุ์หลากหลายชนิด เป๋นต้น นี่ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่าสิ่งเหล่านี้ เฮาก็มีความติดอยู่ในกามคุณตังห้า มันบ่สามารถตี้จะสลัดทิ้งได้ อย่างเช่นโยมป้อโยมแม่ ถ้าเฮาอู้เถิงอย่างเช่น โยมป้อโยมแม่มักอาหารสิ่งใดสิ่งนึ่ง ตี้มันถูกรสถูกปากของเฮา บางครั้งบางคราว อย่างเช่นหน้านี้ เป๋นหน้าหน่อน้ำปู๋ โยมป้อโยมแม่บางท่านบางคนบอกว่า โอ้ ได้กิ๋นน้ำพริกน้ำปู๋ แล้วเอาหน่อไล่กับเหีย โอ้ เหมาะแต๊เล่า และก็เป๋นสิ่งตี้บางครั้งบางคราวคนหมอบอกว่า คุณยาย อย่ากิ๋นหน่อให้เยอะนะ คุณยายเป๋นโรคเก๊าท์เนี่ย ถ้าเป๋นโรคเก๊าท์ แล้วจะไปกิ๋นหน่ออย่างนักเต๊อะ โอ้ ยายนั้นก็บอกว่า คุณหมอ มันเป๋นของโปรดนะ ของโปรด อะไรนะ เป๋นของปวด ว่าของโปรด โยมป้อโยมแม่ ก็เป๋นสิ่งตี้จะหันได้ว่าบางสิ่งบางอย่างคนเฮานั้น คนหมอห้ามแล้วห้ามเล่า แต่เฮานั้นก็ลักกิ๋นฝืนกิ๋น ลักกิ๋น บ่ใจ้ได้ฝืนกิ๋น ลักกิ๋น เพราะว่ามันเป๋นสิ่งตี้เฮาชอบ อย่างเช่นบุคคลตี้ชอบในลิ้มรสของกำว่าเป๋นทุเรียน โยมป้อโยมแม่บางท่านบางคน ทุเรียนเถิงจะราคาเต้าใดก็ต๋าม ขอได้กิ๋นสักเง่าสองเง่าก็ปอใจ๋ละ และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าบางครั้งบางคราว เมื่อเฮากิ๋นทุเรียนแล้ว บางคนตี้มีความโรคเป๋นความดัน มีไขมันสูงมาก ก็จะทำหื้อนั้นมันพอกเกิดขึ้นไป และกำว่าค่านิยมแหมประก๋านนึ่ง โยมป้อโยมแม่ อย่างเช่น ในยุคปัจจุบันเนี่ย คนตี้เฮาชอบกิ๋นกาแฟเมื่อเจ๊า โยมป้อโยมแม่ ตุ๊เจ้าก็บ่เกยปฏิเสธเหมือนกั๋น แต่ก่อนตุ๊เจ้าก็ติดเช่นเดียวกั๋น กิ๋นกาแฟแม่เจ๊า มันเป๋นกำว่ากาแฟทูอินวัน โยมป้อโยมแม่ เฮาจะหันได้ว่าบางคนบางท่านว่า โอ้ ลุกมาเมื่อเจ๊าบ่ได้กิ๋นกาแฟนี่ตึงบ่ม่วนใจ๋ ขอได้กิ๋นกาแฟ ก็มีความสุขใจ๋แล้วก็ท้องเดินถ่ายสะดวกสบาย อย่างนี้เป๋นต้น บางคนว่ากิ๋นกาแฟแม่เจ๊า ข้าวเมื่อเจ๊าบ่กิ๋นแล้ว ก็ไปกิ๋นในต๋อนเตี้ยง ต๋อนใก้เตี้ยง ต๋อน โยมป้อโยมแม่ รู้หรือไม่ว่า ในกาแฟของทูอินวันนั้น มันมีครีมเทียม ครีมเทียมตั๋วนี้มันจะเป๋นตั๋วสร้างแห่งกำว่าไขมันในเส้นเลือด พอกเส้นเลือดของเฮานั้น โดยตี้เฮาบ่ฮู้ตั๋วนั่นเอง แถมบ่ปอ ในกาแฟนั้น มันก็มีก๋านผสมน้ำต๋าลเกิดขึ้น เมื่อมันมีน้ำต๋าลและมีครีมเทียม จะก่อหื้อเกิดแห่งกำว่าบางคนก็เป๋นโรคเบาหวานและไขมัน นี่แหละศรัทธาญาติโยมตังหลาย แต๊ตี้จริงตั๋วกำว่ากาแฟอย่างเดียวนั้นดี แต่มันมีตั๋วแถมมาหื้อเนี่ย เป๋นตั๋วอันตราย โยมป้อโยมแม่ท่านใดตี้ชอบดื่มกาแฟทูอินวัน ก็เปลี่ยนเป๋นกาแฟดำใส่น้ำผึ้งก็ได้เนาะ เพื่อเป๋นสุขภาพ บางท่านบางคนก็มีความเข้าใจ๋ผิด เนี่ยแหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นบางครั้งบางคราว โอ้ ถ้าบ่ได้กิ๋นกาแฟเนี่ย บ่ม่วนอกบ่ม่วนใจ๋ มันเหมือนขาด มันหงุดหงิดไปต่างๆ นานา อันนี้แหละก็เรียกว่ากามคุณ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า บางสิ่งบางอย่าง เฮาหันในรูปในสิ่งตี้มันบ่ถูกอกถูกใจ๋ของเฮานั้น และเฮามีความผิดเถียงทะเลาะกับบุคคลตี้เกิดขึ้น อย่างเช่นตี้เฮาจะหันกั๋นได้ว่าคนตี้บ่ถูกอกถูกใจ๋ คนตี้มีความคิดเอาตั๋วเองว่าเป๋นใหญ่ อย่างเช่น ในเรื่องของเจี้ยของตุ๊ลุงทอง หรือว่าของหลวงพ่อทอง วัดโสภณาราม ตี้ป้อนั้นเดือดหื้อลูกว่า ตี้ลูกมันเอาขี้ฝอ เอาก้าป่าเป๊าจะคีบหม้อออกมา ก็เลยตะคอกลูกว่า เพราะว่ามันบ่ถูกต๋า ก็เลยมีก๋านตี้ว่า สวะ สวะ ใผบอกหื้อคิง อย่างอั้น เอาก้าป่ามาเก็บหม้อ สวะก่อน สุดท้ายลูกก็สวะ และทีนี้ก็เถิงต๋าตั๋วเก่า หันว่า เปิ้นฮ้องว่า หันแล้วมันบ่ถูกอกถูกใจ๋ และก็มีความคิดตั๋วเองว่า หลงตั๋วเองว่าตั๋วเก่านั้นเป๋นคนฉลาด สุดท้ายหันอะหยังบ่ได้ไหน ก็เลยเปียขี้ฝอย หรือว่าตี้เปิ้นเหลาตอก สุดท้ายไฟมันก็ลามลุก และก็ตกอกตกใจ๋ หันไฟมันลุกลามตี้ขี้ฝอย สุดท้าย ตกใจ๋ หม้อตกลงดินมันก็แตก หันละ ขนาดป้อยังบ่ได้กิ๋นเนี่ย ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า บางสิ่งบางอย่างคนเฮานั้นก็แบ่งหื้อเปิ้นลวกเสียพ่อง เฮาจะไปหื้อเปิ้น เฮาจะไปเป๋นคนลวกมากเกินไป ถ้าคนเฮาลวกไปทุกสิ่งทุกอย่าง เฮาก็บ่ฮู้จะเป๋นอย่างใด อันนี้ก็คือตั๋วกามคุณเช่นเดียวกั๋น โยมป้อโยมแม่ก็คงจะเข้าใจ๋คร่าวๆ ในตี้นี้ และตั๋วแห่งกำว่ากามคุณตั๋วตี้สอง ก็คือตั๋วกำว่าพยาบาท พยาบาทนี้มันมาเกิดมาจากไหน พยาบาทนี้เกิดมาจากแห่งกำว่าความโกรธ ความบ่ถูกอกถูกใจ๋ ตี้เฮานั้นมีความบ่ถูกอกถูกใจ๋กับในสิ่งตี้เฮาได้ยินก็ต๋าม สิ่งตี้เฮาได้หันก็ต๋าม สิ่งตี้เฮาได้สัมผัสลิ้มรสดมก็ต๋าม บางสิ่งตี้มันปรุงแต่งแล้วมันก็บ่ถูกอกถูกใจ๋ของเฮา ตี้เฮาฮู้กั๋นว่า บ่ถูกใจ๋ขนาดเนี่ย โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันว่านี้ก็คือตั๋วกามคุณ และก็เป๋นตั๋วต้นเหตุแห่งกำว่าพยาบาท อาฆาต และมันก็จะกลับก๋ายเป๋นกำว่าเจ้ากรรมนายเวร ตี้มันจะจองเวรกั๋นไปทุกภพทุกชาติ ตราบใดตี้เฮาบ่มีกำว่าอภัยและอโหสิกรรมต่อกั๋นและกั๋นนั่นเอง ต่อมานั้นก็ถีนมิทธะ ก็คือความง่วงเหงาหอนอน ตั๋วนี้ก็เป๋นสิ่งตี้เป๋นตั๋วอุปสรรคในก๋านประพฤติปฏิบัติธรรม โยมป้อโยมแม่ เฮาก็ลองสังเกต เวลาเฮาไปฟังน้ำฟังธรรมวัดวาอาราม พอเวลาตุ๊เจ้าขึ้นนะโม และก็ได้ว่าธรรมไปสักเกิ่งสักก๋าง เฮาก็จะเริ่มมีกำว่าอาก๋านหาว อาก๋านง่วงนอน ฟังใหม่ๆ นั้นฮู้เรื่อง ฟังนานๆ ไปนั้น สมองเริ่มเบลอ เริ่มฝัน และสับประงก และก็สะดุ้งเป๋นห่าเป๋นห่า อย่างนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าเป๋นตั๋วขัดขวางในก๋านประพฤติปฏิบัติธรรม หรือบุคคลตี้ประพฤติปฏิบัติธรรม เวลาเฮานั่งทำสมาธิ นานๆ ไป มันก็จะเกิดแห่งกำว่าสับประงก หรือเกิดความง่วง ตี้พระโมคคัลลานะนั้น ได้เจออุปสรรคปัญหา ความง่วงเหงาหอนอนถีนมิทธะตั๋วนี้แล้ว ตี้พระองค์นั้นแนะนำว่าเอาน้ำลูบหน้า มาหายก็หื้อเอามือถูกั๋นแล้วลูบหู มาหายก็หื้อมองพระอาทิตย์ มองตี้แสงสว่างมันทั่วถึง ถ้ามันบ่หายแต๊ๆ ก็นอนหลับเลย ประก๋านสุดท้าย ประก๋านตี้สี่ อุทธัจจะกุกุจจะ ตั๋วนี้ก็คือความฟุ้งซ่าน และความรำคาญ โยมป้อโยมแม่ บางคนนั้นบางท่าน เฮาได้ยินเสียงตี้มันบ่ถูกอกถูกใจ๋ อย่างเช่น มีเสียงบุคคลใดบุคคลนึ่งตี้เฮามีความเกิดรำคาญ เฮาได้ยินเสียงแล้วเฮาก็มีความรำคาญเกิดขึ้น เฮาได้ยินเสียงเขามาแต่ไก๋ว่า โอ้ มาแล้ว เมื่อเฮามีความรำคาญเกิดขึ้น เฮาก็เริ่มตี้จะตี๋ห่างจากสมาคมนั้นไป ความรำคาญ บางครั้งบางคราวเขามาอู้มาจ๋า ถ้าเขาอู้เขาจ๋า เฮาจะอ้าปากเขาก็อู้ เฮาจะอ้าปากเขาก็อู้ สุดท้ายสรุปว่าเขาอู้คนเดียว เมื่อเขาอู้คนเดียวนั้น เฮาก็บ่ได้โต้ตอบอะหยังสักอย่าง ได้แต่กำว่า อืม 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 เฮาก็เกิดความรำคาญ มันก็มีเฉพาะเฮาจะหันว่าบุคคลตี้ชอบอู้จ๋าโกหกพกลมต่างๆ นานาเกิดขึ้น นี่แหละโยมป้อโยมแม่ บางครั้งบางคราวคนเฮานั้น ปะปันต้าเปิ้นอู้ ตั๋วเก่าอู้ไปคนเดียว แล้วคนอื่นตี้มานั่งฟัง นั่งอู้นั่งจ๋านั้น กลับก๋ายเป๋นหัวลักหัวต่อไปอย่างอั้นละ สุดท้ายตั๋วเก่าระบายเรื่องในจิตในใจ๋เสร็จเรียบร้อย เตียวปิ๊กบ้านเหีย เปิ้นฮ้องว่าระบายความทุกข์ อย่างนี้ก็มีศรัทธาญาติโยมตังหลาย ความรำคาญใจ๋ วิจิกิจฉาก็คือความลังเลและสงสัย ในก๋านผลประพฤติปฏิบัติ ว่ากูจะได้บุญก่อหา บุญกูจะไปเถิงญาติปี้น้องกูก่อหา และกูจะได้อะหยังก่อหา ตุ๊เจ้าเขาจะเอาสิ่งตี้กูตานไปแล้ว กูเอาไปเยียะอย่างใดหา เขาจะดูแลก่อหา เริ่มมีความลังเลสงสัย ตลอดจ๋นเถิงมีความลังเลสงสัย บุญมีจริงหรือไม่ บาปมีจริงหรือไม่ สวรรค์นรกมีจริงหรือไม่ นี้แหละศรัทธาญาติโยมตังหลาย เรียกว่าตั๋วกามคุณตังห้า พระพุทธองค์นั้นก็ได้ตรัสบอกหื้อกับมหาบพิตรว่า ในก๋านตี้จะเป๋นบุคคลตี้ละแห่งกำว่านิวรณ์ห้านั้นได้ ก็เหมือนกับบุคคลตี้ไปกู้หนี้ยืมสินมาตั้งเนื้อตั้งตั๋วและมีทุน และได้ก๋ำไร เอาสตางค์ไปคืนหื้อเจ้าหนี้ และก็สร้างเนื้อสร้างตั๋วได้ เหมือนบุคคลตี้เจ็บป่วยเมื่อยไข้ เมื่อรักษาหายแล้ว ก็มีความดีอกดีใจ๋บริโภคอาหารได้ หรือเหมือนกับบุคคลตี้จองจ๋ำอยู่ในคุกในตาราง แล้วออกมานั้นก็มีความเป๋นไทย มีความสบาย และก็จะหันได้ว่า ต๋อนนี้เฮามีความดีอกดีใจ๋ เฮาป๊นจากโต้ษแห่งก๋านจองจ๋ำอยู่แล้ว หรือเป๋นสิ่งตี้คนเฮาจะหันได้ว่าป๊นจากทางทุรกันดาร และเฮาจะต้องเดินทางในทางตี้ดี ทางตี้เปิ้นทำหื้อเป่งหื้อยั๊วะ ถ้าอู้มาสมัยปัจจุบันก็ จากตางทุรกันดารเป๋นหลุมเป๋นบ่อ เฮาก็มาสู่ถนนตี้อันมันเป๋นลาดยาง ก็คือหมายเถิงกำว่าเฮาละนิวรณ์สิ่งเหล่านี้ได้ ถ้าคนเฮานั้นละนิวรณ์ห้าประก๋าน ก็คือกามฉันทะ พยาบาท ถีนมิทธะ วิจิกิจฉา อุทธัจจะกุกุจจะ และวิจิกิจฉา ลงได้ ก็จะทำหื้อเฮานั้น เหมือนบุคคลตี้บ่เป๋นหนี้ เหมือนบุคคลตี้บ่มีโรค เหมือนบุคคลตี้บ่ได้จองจ๋ำ เหมือนบุคคลตี้บ่ได้เป๋นทาส เหมือนบุคคลตี้ป๊นแห่งกำว่าทางทุรกันดาร และก็จะทำหื้อเฮานั้น เข้าสู่แห่งกำว่าสงบจิตใจ๋ของเฮานั้นเอง และก็ถ้าเฮาเป๋นคนตี้บ่มักโกรธ เฮาเป๋นคนตี้มีความสำรวม ทางด้านความกึ๊ด กำอู้กำจ๋าของเฮา บ่ใจ้ว่าใจ๋กึ๊ดอย่างใดเฮาก็บ่ได้กลั่นกรอง เฮาก็อู้ออกไปอย่างนั้น บางครั้งบางคราวกำอู้กำจ๋ามัน เมื่อเฮาอู้จ๋านั้นกำอู้ เฮาเป๋นนายของกำอู้ เฮาอู้จ๋าออกไปแล้วกำอู้นั้นกลับก๋ายเป๋นนายของเฮา ก็คือความขี้แหนงนั้นเอง แล้วก็เนี่ย ถีนมิทธะ โยมป้อโยมแม่ก็จะหันได้ว่าความง่วงเหงาหอนอน ก็เป๋นตั๋วอุปสรรคในก๋านประพฤติปฏิบัติธรรม อุทธัจจะกุกุจจะ ก็คือความฟุ้งซ่านและความรำคาญใจ๋ ประก๋านต่อมาคือวิจิกิจฉา ความลังเลและสงสัย โยมป้อโยมแม่ พุทธองค์นั้นได้ตรัสกับพระมหาบพิตร พระเจ้าปเสนทิโกศลประก๋านอย่างนี้ ได้ยกแห่งกำว่า หลักอุปมาอุปไมยเปรียบเทียบ หื้อมีความเข้าใจ๋ชัด เอาละโยมป้อโยมแม่ วันนี้เฮาอยู่กับกั๋นมาปอเวลาอันสมควร อนุโมทนาผู้ติดต๋ามรับฟังและหื้อก๋ำลังใจ๋ ตางเฟซบุ๊กก็คือตางแม่จันทร์เพ็ญ คำโพธา ซึ่งได้ทำบุญค่าน้ำค่าไฟวัดวาอารามทุ่งปากเกร็ด จ๋ำนวน 700 บาท ขออนุโมทนาตี้ได้ทำบุญแสงสว่างในครั้งนี้ เพราะว่าโยมแม่นั้นก็เป๋นผู้อุปถัมภ์อุปถาก ยังศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ทุกวัดทุกวาเช่นเดียวกั๋น และก็มีตางคุณย่าแสนดี กราบไหว้สาต้านพระครู อนุโมทนาตวยเน่อ ตี้ฮับฟังกั๋นตลอดจ๋นเถิงโยมป้อโยมแม่ตี้อยู่ตางบ้านตางจอง ตี้บ่หลับ บางคนก็หลับก็นอน ตื่นๆ หลับๆ ก็มาฟังน้ำฟังธรรม ก็เป๋นสิ่งตี้วันนี้ได้อู้ได้จ๋า วันพรุ่งนี้ ในต๋อนเมื่อแลงต๋อนเย็น วันพรุ่งนี้ 5 โมง จ๋นเถิง 6 โมงเมื่อแลง ก็เฮาก็มาอยู่กับกั๋น วันพรุ่งนี้ตุ๊เจ้าจะไปฉีดวัคซีน แต่เจ๊าหลงวัน นึกว่าเปิ้นนัดวันนี้ บ่ใจ้ เป๋นว่าเปิ้นนัดวันพูก เนี่ย เริ่มเสื่อมเรื่องศีลจ๋ำแล้ว โยมป้อโยมแม่ว่า ทุกสิ่งทุกอย่างบ่มีอะหยังจีรังและยั่งยืน เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน จะโทรมาก็โทรเข้ามาได้เน่อ 063-163-9950 โทรเข้ามาได้ในต๋อนนี้เนาะ เปิดสายหน้าไมค์แล้ว 063-163-9950 063-163-9950 โยมป้อโยมแม่ ช่วงนี้จะไปผ่อข่าวข่าวอะหยังนักเน่อ มันจะสร้างความวิตกกังวล หื้อเกิดแห่งความกั๋ว ยิ่งดูก็ยิ่งเครียดเนาะ เจริญพร นมัสการครับหลวงพ่อ โอ้ ไหว้สาครับ หลวงพ่อครับ พ่อปางโมกข์ครับ ครับ สุริยาน จ้ะ รายการดีนะหลวงพ่อนะ พูดดีเนาะ เจ้า ต๋อนนี้หลวงพ่อฟังจากวิทยุหรือว่าฟังจากเฟซบุ๊กจ้ะ อะไรครับ หลวงพ่อฟังทางไหนจ้ะ 104 ครับ อ๋อ วิทยุเนาะ ครับ จ้ะ จ้ะ อนุโมทนา เสียงชัดเจนดีไหม ครับ อะไรครับ เสียงชัดเจนดีไหม ชัดเจนครับ จ้า จ้ะ หนานสายัณห์คงมาไหม มาไหม ก็ไม่รู้เหมือนกันนะ อ๋อ นะ สายัณห์เนี่ยแกพูดดีครับ แต่เขารักธรรมแก แกเวอร์ จ้า เขาสู้ไม่ได้อะ จ้า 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 ธรรมก็ดีครับ นมัสการครับพ่อ ไหว้สาครับหลวงพ่อครับ อ้าว โทรเข้ามาได้เด้อ 063-163-9950 063-163 เจริญพร ไหว้สาเจ้า เจริญพร เจ้า ไหว้สาเจ้า เจ้า ว่าใดพ่องฮะ วันนี้ก็นอนฟังอยู่ ก็ได้ฟังอยู่เจ้า เจ้า ตางสารภีฝนตกแล้วกา วันนี้บ่ตกเจ้า บ่ตกเนาะ เจ้า แต่ว่าหมอกไล่ไข่นี่บ่ได้ เจ้า เจ้า ฮ้อนอยู่เจ้า เจ้า ดีละแม่ เจ้า หื้อกำลังใจ๋ต้านเจ้า เจ้า อนุโมทนาบุญเด้อ เจ้า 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 อ้าว โทรเข้ามาได้เนาะ 063-163-9950 เจริญพรแม่แดงตอกตะล่อม ไหว้สาเจ้า ต้านพระครูเจ้า เจ้า ฟังอยู่เน้อ เจ้า อนุโมทนาตวยเด้อ เจ้า กดติด กดหลุด ธรรมดาแม่ เจ้า เจ้า ใจ๋เย็นๆ เนาะ เจ้า จะพกไปฉีดยากาเจ้า เออ ไปฉีดวัคซีนน่ะกะ ตี้ไหนหั้นน่ะ ไปหอประชุม มช. แม่ อ๋อ เจ้า ยายก็ยังบ่ได้ฉีดเตื้อเหรอ เจ้า เอาไปหื้อเปิ้นฉีดหมดก่อนกั๋น แล้วแม่ก็ฉีดก็ได้ลูก ไปได้ใดคนเฒ่าอะ ฉีดก็กั๋ว บ่ฉีดก็กั๋ว นี่ใหญ่ดีอะ ฉีดเต๊อะเนาะ เออ ฉีดเต๊อะแม่ ฉีดกั๋นเนาะ ฉีดกั๋นแม่ตึงฉีดแล้ว เจ้า เปิ้นก็ต๋ายตึงบ้านตึงเมืองแล้วกะ เป๋นหยัง ฉีด ฉีดกะ เออ เจ้า เจ้า ไหว้สาเจ้า ผู้รักษาเด้อ เจ้า ไหว้สาเจ้า เจ้า สาธุเจ้า เจ้า 0631639950 0631639950 ถ้าบ่มีใผโทรเข้ามา ป้อหนานสายัณก็โทรเข้ามาได้เด้อ วันนี้แม่บัวบุญเปิ้นก็ไปอยู่เนาะ ตางดอยสะเก็ดก็บ่ได้ยินแม่อ๋อยเขาเนาะ อ้าว ใผฮับฟังอยู่โทรเข้ามาได้เด้อ จะสนทนาธรรมกับตุ๊เจ้า หรือจะถามปัญหาก็ได้เนาะ 0631639950 0631639950 เจริญพรป้อหนาน ครับ ขอกราบแตบไต้ไหว้สาบารมีธรรมท่านเจ้าครับ แล้วก็ขอกราบไหว้สาหลวงพ่อกิตตวยเน่อ ขออนุโมทนาสาธุการท่านเจ้า หลวงพ่อกิตตวยตี้ได้เดินทางเข้าสู่ธรรมะ ได้เข้าสู่ร่มบุญของพุทธศาสนา ได้ไปสู่หนทางบั้นปลายชีวิตถูกต้องครับ ขออนุโมทนาหลวงพ่อกิตตวยนะครับ ท่านเจ้า จ้ะ โอ้ สถานการณ์ในโลกปัจจุบันนี้ก็ธรรมะเป๋นตี้ตั้งแล้วท่านเจ้าเนาะ เจ้า ถูกต้อง อยู่ไป อยู่ไปพิจารณาไปต๋ามเหตุต๋ามก๋ารของมันครับ เพราะว่าเฮาอยู่ลุ่มอำนาจเปิ้นเนาะท่านเจ้าเนาะ มันบ่สามารถตี้จะหลีกไปตางใดได้ ก็อยู่ในน้ำในธรรมเนี่ย เอาเป๋นเกราะป้องกั๋นนะท่านพระคุณเจ้า ถูกต้องเนาะ ใผบ่มี ครับ บ่มีใผผู้ใดตี้ชนะธรรมะ อำนาจแห่งธรรมชาติบนโลกใบนี้เนาะ ครับ ผมก็กึ๊ดอย่างท่านเจ้าว่านะ มันเฮาอยู่ในธรรมชาติ เฮาก็อยู่กับมัน มันก็อยู่กับเฮา แต่ว่ามันบางครั้งมันเป๋นสิ่งตี้หลีกเลี่ยงได้ยาก ท่านพระคุณเจ้า เฮาก็ทำใจ๋หื้อสบาย เอาธรรมะพุทธเจ้ามาใจ๊ บ่ประมาท มีสติ แต่เปิ้นหื้อทำอะหยังป้องกั๋นทำ อย่างท่านเจ้าไปฉีดวัคซีนนะครับ ผมก็ไปฉีด เปิ้นก็อย่างเอี้ย ทีแรกก็ว่าอย่างอั้นนะ โอ้ ระวังเป๋นอั้นเป๋นตี้ เฮาก็ว่า โอ้ คนตึงหลวงตึงหลายก็ไปฉีดกั๋นหมด ถ้ามันบ่ต๋ายตัดเฮา เฮามาเมาอี้ละเนาะ เฮาตึงบ่ฮู้ว่าอย่างใดแล้วท่านเจ้าเนาะ เหมือนกับตี้พระพุทธองค์ถามพระอานนท์ว่า เธอพิจารณาเรื่องความตายสักกี่ครั้งต่อวัน ครับ เนาะ ครับ อานนท์ก็บอกว่าสามเวลา พระองค์บอกว่าน้อยเกินไป ครับ ทุกลมหายใจ ครับ จงคิดอยู่เสมอว่า เวลาเฮา อย่างเฮาไปงานศพงานสร้าง เวลาเฮาไปงานศพงานสร้างเปื้อนฝูงเฮาก็ต๋าม เฮาจะหันได้ว่า วันนี้เขาไปแล้ว สักวันนึ่งเฮาก็จะต้องไปเหมือนกั๋น และเฮาจะเอาอะหยังไป ครับ เฮาจะสั่งเสียอย่างใด มีถ้าลูกเต้าเข้าบ้านเฮา เข้าก็สอขนาดไหน ไปช่วงนี้ก็ดีเหมือนกั๋น เพราะว่าโควิดคนมันน้อยดี บ่เปลืองเนี่ย โอ้ ท่าน านพระคุณเจ้า ผมมานึกพิจารณาไปนะท่านเจ้า เจ้า โอ้ อันอู้เถิงงานขาวดำบ่าเดี่ยวนะ มันจะเหมือนสถานการณ์ของกรุงเทพฯ คือว่าฟังน้ำฟังธรรมแล้วก็มีแต่ญาติพี่น้องแล้วก็ปิดเหีย พรุ่งนี้ก็มาทำต่อ เถิงเวลาจะฌาปนกิจก็นิมนต์พระคุณเจ้ามาทำพิธีตางศาสนา เลี้ยงแขกมาเหีย บางทีแขกก็บ่มา ฮอมบ่ได้ เจ้า มันจะเหมือนกรุงเทพฯนะ บ้านเฮาบ่าเดี่ยวครับ เจ้า แต่ค่าใจ๊จ่ายมันก็ตึงบ่เปลืองบ่นักท่านเจ้าบ่าเดี่ยวนะ เจ้า คนก็ตึงบ่นักตวยครับ คนก็น้อยตวย เหลือสตางค์หื้อเจ้าภาพเนาะ โอ้ เหลือนักครับ เหลือเยอะแยะเลยครับ บ่ฟุ้ง บ่ฟุ่มเฟือยเหมือนแต่ก่อนนะครับ อันนี้ โอ้ ลดไปเยอะเลยครับท่านเจ้า ตางบ้านป้อหนานนี่ ถ้าสมัยแต่ก่อน ก่อนตี้โควิดนะ ครับ 100,000 นี่ปอก่อ โอ้ บ่ได้เลยครับท่านพระคุณเจ้า บ่ได้ครับ ไปได้ใด ก้าเลี้ยงปี้เลี้ยงน้องนะท่านเจ้า ครับ วันนึ่งนะมันเลี้ยงสามคาบอะ แล้วมันเอาไว้กี่วันอะ จะเอาไว้ 3 วันน่ะ มันก็เป๋นเก้าคาบละ แล้วเนี่ยกิ๋นน่ะ กิ๋นลาบแก๋งอ่อม มีสะปะเลี้ยงจ๋นอิ่มจ๋นเต็มอะ แล้ววันสุดท้ายนี่ก็นักหน่อยอะ ปี้น้องตึงบ้านเลยครับ ครับ แม่น มันต้องได้เลี้ยงอะ แล้วก็มันจะมีแหมปราสาทแหมเนาะ อันตี้จริงตานน่ะมันจ๋ำกัดอยู่แล้ว มันตั้งไว้อยู่แล้ว มันบ่ปอเปลืองตาน มันจะเปลืองตังกิ๋นท่านเจ้าเหย แม่น โอ้ แล้วช่วงหลังๆ โอ้ ก่อนตี้จะมีโควิดนะ เลี้ยงเป๋นอาหารแบบตั้งโต๊ะอะครับ แบบ ครับ อาหารเหมาเปิ้นนะครับ อาหารจีน ครับ โต๊ะจีน เจ้า นะ แบบโต๊ะจีนน่ะเจ้า แล้วก็หัวนึ่งมัน 100 ป๋ายก่อนะ โอ้ เปลืองครับ งานไหนมันต้อง 300 ขึ้น 300 กว่าหัวขึ้น แต่ โอ้ ตาน บางคน แต่ตานแต๊นี่น้อยเดียวบ่ได้เนาะ น้อยเดียวอะครับ จ๋ำกัดโดย โอ้ ท่านเจ้า เจ้าอยู่วัดอยู่วาบ่ได้ ใส่ 500 ก็ปอ โอ้ ท่านเจ้าเหย ถ้าว่า 500 ก็ปอยังแควนก่ะ บางทีมันก็สามก็สอง แล้วของนี่ก็ปู๋จาเนี่ย อย่างพระบังสุกุล พระหยังก็ปู๋จาเอาวัดหื้อ แต่ตุ๊เจ้าเปิ้นก็เมตต๋าว่ามาเอาอะ ลวดฮอมเนี่ยก็บ่เป๋นเปิ้นเป๋นเฮา เปิ้นก็ไปเอาได้ เอาของเปิ้นจะไป 40 50 หื้อตังค์เปิ้น 100 200 เปิ้นก็ต่างเอาทำบุญ เอาฮอมเต๊อะ บ่เป๋นหยังอะ ฮอมตวยอะ โอ้ เอามาตังนัก ป้อหนาน ครับ ครับ ถามป้อหนาน เฮาจะใส่ซองตุ๊เจ้าเต้าใดดีเนาะ สมมุติ ครับ ครับ ป้อหนานเขาว่า เอาต๋ามเจ้าภาพเจ้าศรัทธา สมน้ำสมเนื้อน่ะก่ะ ขยันขยอ เฮาใส่สักเต้าใดดีป้อหนาน ว่าใส่ 1,000 โอ้ ป้อหนานใส่อะหยังตึงปัน อันนี้แป๋งกำกิ๋นตุ๊นี่ แต่ผมจั่งอู้เป๋นก๋างๆ ท่านเจ้า เจ้า ผมว่าเฮาฮักป้อฮักแม่เฮา เฮาฮักคนต๋าย เฮาตานหื้อเปิ้น เฮาจึงได้ตานเตื้อเดียวเอี้ย ก่อนตี้เฮาจะเอาเปิ้นไปป่าจ๊า ไปเหี่ยว ไปเผา นี่เฮาตานหื้อเปิ้น พระสงฆ์องค์เจ้าเปิ้นเป๋นเนื้อนาบุญ จะฮองฮับบุญของเฮาเนี่ย เพื่อจะอุทิศไปเถิงป้อเถิงแม่เฮา เฮากึ๊ดหื้อดี ตั้งใจ๋หื้อดี และก๋ำลังเฮาจะมีปอตี้เฮาจะหื้อตานเปิ้นเต้าใด บ่ใจ้ว่าพระสงฆ์องค์เจ้าเปิ้นบักแบนเต้าอั้น คือหื้อเต้าใดเปิ้นก็เอา เปิ้นก็ตึงบ่ตำหนิติเตียน หื้อน้อยหื้อนัก เพราะเปิ้นเป๋นเนื้อนาบุญ ฮับเอาบุญของเฮา เฮาบ่ใจ้ตานตุ๊เจ้า เถิงวันเฮาตานหาป้อหาแม่เฮาตี้เปิ้นต๋ายไป เฮาจะใส่เต้าใดเฮาก็กึ๊ดเอา แล้วเฮาอย่าเอาของเก่าของใหม่ ของอันประณีต หรือว่าของอันหยาบ ก็อยู่ตี้ตั๋วเฮากึ๊ดเอา เฮามีความฮัก มีความเคารพเปิ้นมอกใด ผมจะอู้เป๋นกำก๋างๆ เอี้ย เจ้า ถูกต้องนะ หื้อเปิ้นพิจารณา หื้อเปิ้นพิจารณาคนเดียว เอาว่าสมควรก็อะหยัง เปิ้นก็หื้อเฮาหมดกู้อย่าง บ่ใจ้ว่าเฮาบ่มี คืองานทุกงานเนี่ยผมจะอู้กั๋นง่ายๆ คือฮู้นำปื๊นหมดอะ บางคนมีบ่มี มันบ้านเดียวกั๋น มันฮู้อะต้านเจ้า ถูกต้องละ เออ ถ้าบ่มี เฮาก็บอกว่า โอ้ย เอาหื้อมันสบายใจ๋เต๊อะ เฮา เต้าเฮามี บ่หื้อลำบากตั๋วเก่า แต่บางคนน่ะ ต้านเจ้าเหย ถามว่าเฮาใส่แต่ก็ตั๋วเก่าได้ของเปิ้นกู้อย่าง คนเฒ่า เปิ้นก็กั๋วไปบ่งามบ่ดีอะ อะหยังเปิ้นก็เข้า เงินเปิ้นหมดอะ ธ.ก.ส. เปิ้นก็เข้าอะ อันแม่ริมเปิ้นก็เข้า สมาชิกเปิ้นก็เข้า เปิ้นเยียะของเปิ้นหมดอะ แล้วก็เปิ้นก็กั๋วว่าบั้นป๋ายเปิ้นไปส่งสก๋านตานคาบลูกเต้าจะบ่มีเงิน ก็เงินของเปิ้นตังนั้นน่ะ แล้วอีกจะหื้อว่าอย่างใดอะต้านเจ้า ก็เปิ้นเป๋นอู้ได้ก็ โอ้ ก็ของกูตึงหมู่ตึงมวล แล้วกูอย่าของกูไปหยังบ่ล้ำเหลือ สูยังมาฮิมาหาคนเดียวพ่อง บ้านจองหอเฮือนตี้ไฮ่ตี้นาสูก็ได้ของกูหมดเนี่ย แล้วหื้ออู้อย่างใดต้านเจ้าเหย อย่างกับ มัน ลูกเต้าบางคนตี้บ่เกยมาแอ่วมาแว่หาป้อหาแม่ เวลาป้อแม่ต๋าย เอ้ย พ่องต๋ายหยังอี่แม่ โอ้ โอ้ ต้านเจ้า อันครับ ถ้าเปิ้นจะถอดจิตเอาสตางค์ใส่ถุงเสื้อ ผมว่าบ่ต้องเยียะ มันบ่ได้อานิสงส์หยัง บ่ต้องเยียะ เอ้ยเนาะ นึ่ง หื้อเปิ้นเมื่อเปิ้นมีจีวิต สอง จะตานหื้อเปิ้นก็ตานเลยเนาะ เฮาบ่ต้องเอาไปใส่ในถุง มันบ่จะได้หยัง ไปหน้านั้น บุญตี้เปิ้นได้ไป มันบ่ใจ้เป๋นสตางค์ตี้เปิ้นจะได้ไป บุญกุศลตี้เฮาจะตานหื้อเปิ้นต่างหาก เปิ้นจะได้ไปเนาะ เจ้า แม่นน่ะ นะ มันก็ว่าอันกึ๊ดใจ๋ผ่อใจ๋เอาดีๆ บางคน โอ้ ต้านเจ้าเหย ลูกหลายก็ยังว่านะ บางคนก็นิ่งกั๋น มันบ่เต้าบ่เปียงกั๋นนะต้านเจ้าเหย นานาจิตตังเนาะ ครับ ตางตี้ดีนะ เมื่อเฮากึ๊ดตาน เมื่อเฮามีจีวิตจิตใจ๋นะต้านเจ้า นั่นน่ะ เฮาตานเมื่อเฮามีจีวิตเนี่ย เฮาสร้างเฮาเต๋มตี้ ต๋อนเฮาเสี้ยงบุญไปแล้ว เขาจะเยียะก็จ้าง บ่เยียะก็จ้าง มันบ่ใจ้เป๋นหน้าตี้ของเฮาละ เป๋นหน้าตี้ของเขาละ ตี้จะเอาเฮา เอาร่างก๋ายเฮาไปคืนสู่ธรรมชาติ เอาเมื่อเฮามีจีวิตจิตใจ๋ เฮาใค่กิ๋นใค่ตาน เฮาใค่สร้างคุณงามความดี ทำเต๋มตี้ ตึงบ่ห่วงเขาต้านเจ้า สุมาเต๊อะต้านเจ้าเหย เขาก็มีตี๋นมีมือ เฮาแป๋งหื้อเขาครบถ้วน หื้อเขาไปเซาะว่าหากิ๋น วิชาความฮู้เฮาก็หื้อเขาเต๋มตี้ละ เฮาจะกิ๋นจะตานเต๋มตี้ ครับ ป้อนะ บอกว่า โอ้ ครับ ไหว้ สา หมดเวลาเด้อ วันพูกมาต่อกั๋นใหม่ โอ้ ต้านเจ้าเหย ผมใจ๊เวลานักไป ขอกราบไหว้สาต้านเจ้านะครับ และญาติธรรมกู้ๆ กู้คนเน้อ ได้ฟังด้วยกั๋นครับ ขอกราบไหว้สาต้านเจ้านะครับ ครับ บุญรักษาเด้อ โยมป้อโยมแม่ ค่ำคืนนี้ก็คงไว้เพียงเต้าอี้เนาะ วันพูกเมื่อแลงเฮาก็มาอยู่กั๋นใหม่ ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บุญกิ๋นบุญตานตี้โยมป้อโยมแม่ได้สร้างมาในอดีต จ๋นเถิงมาปัจจุบัน หื้อโยมป้อโยมแม่ มีแต่ความสุขความเจริญ เหมือนกั๋นจุ๊ผู้จุ๊คนเน้อ เจริญพร ราตรีสวัสดิ์